ยเหลียวเบิ่งรูปถ่ายอยู่ข้างฝาบ่ รูปถ่ายอยู่ข้างฝา เป็นรูปปู่ รูปย่า รูปคุณตา รูปคุณยายของเฮา เป็นภาพขาวดำ ในอดีตเฮาก็สิคิดถึง เคารพบูชาเนาะ มีความคิดถึงคิดฮอดนะ คิดถึงความทุกข์ยากลำบากมานำกัน เห็นรูปอยู่ข้างฝาเป็นรูปย่า เห็นแล้วก็สะเทือนใจน้ำตาไหล เห็นรูปพ่อใหญ่ รูปตา จั่งซี้ ก็เห็นแล้วก็รู้สึกนึกถึงบุญคุณเพิ่น เพิ่นเป็นผู้ซาวไฮ่ซาวนามาเลี้ยงแม่เฮา พ่อเฮา ว่าไป ปู่นี่ทันอยู่แต่ว่ามันน้อยโพด นอกจากระลึกคืนหลังเอา ทันตอนนั่งได้ เอาใส่กะละมังน้ำ ตีน้ำตาม ตาม ตาม จั่งซี้แหละ แต่ว่าก็มีรูปถ่ายพอให้ระลึกถึงอยู่ แต่ว่าเป็นรูปถ่ายขาวดำ แต่ความผูกพันโดยความทรงจำมันบ่มี มันก็เลยรู้สึกว่าบ่ปานใด บ่สะเทือน แต่ว่าความผูกพันกับรูปย่าจั่งซี้ มันผูกพันอยู่นำเพิ่น อ่านหนังสือธรรมะให้เพิ่นฟัง เวลาเพิ่นเป็นคนอ่านหนังสือบ่ออก เพิ่นเขียนบ่ได้นั่นนี่ เอาอ่านอันนี้ให้แม่ฟังดู ก็อ่าน ก็อ่านให้ รอบเดียวก็จื่อได้ แต่ก็อยู่จนบวชเรียนเป็นเณร เป็นอันนี้ไหลมา บ่มีแนวอยู่แนวกินนั่นนี่ เพิ่นก็เก็บอันนั้น เก็บอันนี้ไว้ให้กิน นี่คือความผูกพัน รูปพ่อใหญ่ก็เหมือนกัน อันนี้ใหญ่ไปไฮ่ไปนาไปแล้ว พ่อใหญ่ก็สอนความนั้นความนี้ ที่พูดถึงว่านี่คือว่า แล้วรูปปู่ย่าตายายของเฮาเอง เห็นแล้วพวกเฮาคิดแนวใด นึกถึงบุญคุณอยู่บ่ สะเทือนใจอยู่บ่ ภาพอดีตความเก่าความหลังที่มีความผูกพันซึ่งกันและกัน นั่นแหละ บัดนี้เฮาก็มีความเคารพ มีความนับถือ มีความหลายๆ อย่าง แต่ว่ามันสะเทือนเข้ามา สุดท้ายคนเฮาก็เหลือเพียงแค่รูปถ่ายไว้ให้เห็นนะ แล้วก็สิเป็นคุณสำหรับในตระกูลเฮาเอง ผู้อื่นเขาก็เป็นคุณในตระกูลของเขาเหมือนกัน คือพวกเฮาเดี๋ยวนี้แหละ ผู้ใดทันปู่ย่าตายาย ผู้ใดทันได้ผูกพัน ผู้ใดทันหม่องใดก็สิเคารพลึกซึ้ง แต่ว่าช่วงเวลาระยะสั้นๆ เฮาก็ลืม เข้าใจบ่ล่ะ คำว่าลืม ตอนใหม่ๆ นี่อาจจะสะเทือนใจอย่างแฮงอยู่ คิดฮอดคิดถึงเนาะ นี่ถึงเวลานี้แล้วก็ เฮาก็บ่ลืม แต่ว่าเฮารู้สึกว่าสักวันหนึ่ง เราก็จะเหลือเพียงแค่รูปถ่าย เอาไว้ให้ลูกหลานผู้ฮู้จักนึกถึง บ่นานเขาก็ลืมเหมือนกัน บัดนี้เหลนผู้บ่เคยเห็น เขาก็สิรู้สึกว่ามันฮกเฮือนเขา เขาก็หาวิธีเอาถิ่มเนาะ เนี่ย มันเป็นสัจธรรมของมัน เรียกว่า อันนั้นเป็นธรรมดา ตะกี้รูปถ่ายขาวดำ รูปยายหรือรูปแม่ใหญ่เฮาจั่งซี้ เฮาก็บ่เห็นดอก ตั้งแต่แม่ใหญ่ศรียังสิจื่อบ่ได้อยู่ แต่ว่าก็มีรูปถ่ายไว้อยู่ สะท้อนคืนไป สะท้อนคืนไปทางหลังบัดนี้ คนเฮาก็เกิดมาเพียงแค่หากินซ่ำตาย เหลือไว้แต่เพียงรูปถ่ายพอได้ระลึกนึกถึงว่าคนนี้คือปู่ คนนี้คือย่า คนนี้คือตา คนนี้คือยาย นั่นแหละจั่งว่า หากินซ่ำตาย ไผก็ดี เฮาก็จดจำเอาได้เฉพาะที่เคยรู้จักกัน ผู้อื่นก็เหมือนกัน ปู่ย่าตายายของเฮาก็มีบุญคุณกับเฮา โดยตระกูลของไผของมัน สัตว์โลกทั้งหลาย ทำกรรมร่วมกันไว้ เกิดมาเป็นญาติสายโลหิตกันในชาตินี้ตอนนี้ จั่งซี้นะ นี่คือผู้มีบุญคุณสำหรับแต่ละคน แต่ละคนให้นึกถึง สุดท้ายแล้วเฮาก็สิเหลือแต่รูปถ่ายให้ลูกกับหลานเฮาเบิ่ง หลานผู้มันคุ้นเคย มันก็สินึกถึงนานแหน่ แต่ว่าเหลนต่อไปแล้ว ผู้มันบ่ฮู้จัก มันก็สิหาวิธีเอาถิ่มเท่านั้นน่ะ นี่คือสัจธรรม สิ่งใดสิ่งหนึ่งเกิดเป็นธรรมดา สิ่งนั้นก็ดับสูญสลายเป็นธรรมดา ส่วนทีนี้ คนที่มีบุญคุณต่อประเทศ นี่คือคนที่มีบุญคุณต่อตัวเฮาเอง เกี่ยวกับญาติฝ่ายมารดา ญาติฝ่ายบิดา ฝ่ายมารดาก็ตากับยาย ฝ่ายบิดาก็ปู่กับย่า นี่คือสำหรับเฮา ต่อมาคนที่มีบุญคุณลึกเข้าไปอีก คือมีบุญคุณต่อประเทศ ก็คือพระมหากษัตริย์ ตลอดทั้งวีรบุรุษทั้งหลาย แต่ว่าเฮาก็สิจดจำได้เฉพาะพระมหากษัตริย์เนาะ คืออย่างสมเด็จพระนเรศวรจั่งซี้ สมเด็จพระเจ้าตาก ก่อนหน้านั้นเฮาอาจจะลืม เพราะบ่มีในบันทึก นี่คนที่มีบุญคุณต่อคนในประเทศ พระพุทธยอดฟ้าจุฬาโลกมหาราช พุทธเลิศราชนภาลัย พระนั่งเกล้าเจ้าอยู่หัว พระจอมเกล้าเจ้าอยู่หัว พระจุลจอมเกล้าเจ้าอยู่หัว นี่ พระปกเกล้าเจ้าอยู่หัว พระปิ่นเกล้าเจ้าอยู่หัว พระอานันทมหิดล พระภูมิพลอดุลยเดช พระวชิรกรเกล้าเจ้าอยู่หัว นี่ เฮาก็นึกถึงแต่เฉพาะผู้เป็นผู้นำใหญ่ อันอื่นๆ ก็ เฮาก็เหลือแต่พงศาวดารหรือประวัติศาสตร์ที่เขียนบันทึกไว้นะ แต่ว่าคนซุมื้อมันบ่ศึกษาเนาะ ไล่ไป ตั้งก่อเกิดก่อตั้งกำเนิดแรกว่ากษัตริย์ไทยเกิดขึ้นแต่เมื่อไหร่นี่ พู้นจนว่าพระเจ้าพรหมมหาราชอิหยังก็ว่าไป นี่คือคนที่มีบุญคุณต่อประเทศชาติ ต่อมาคนที่มีบุญคุณต่อโลก ต่อสรรพสัตว์นะ ความดีมาก ความดีน้อย แต่เฮามาไล่เบิ่ง ความดีมากสำหรับประเทศ ความดีมากสำหรับส่วนบุคคล คือมารดา บิดา ปู่ ย่า ตา ยาย ความดีมากสำหรับประเทศ คือเจ้าฟ้ามหากษัตริย์นะ เห็นบ่ล่ะ แต่ผู้มีความดีมากที่สุดในโลก แล้วก็เป็นคนที่เกิดมาสร้างประโยชน์ ชื่อเสียงย่อมอยู่ได้ยาวนาน เห็นบ่ อย่างเช่นพระพุทธเจ้า นี่ พระพุทธเจ้าโคดมของเฮา พระศาสดา พระพุทธโคดมของเฮานี่ 2,000 กว่าปีละ ก็ยังมีจดจารึกไว้ นี่คือความดีมากนะ นั่นแหละ จั่งว่าเฮา บัดนี้เฮาลองมาถามตัวเอง เราได้ทำอะไรเป็นความดีเอาไว้ให้แก่โลกเนาะ เฮาไปหาเล่นหาเล่งซื่อๆ หากินไปมื้อๆ บ่ได้พอสิได้เพิ่งพาเด้ หาอยู่หากินไปซ้ำตาย เล่นละเริงหัวเราะไปแต่ละวันแต่ละวัน แม่นบ่ล่ะ บ่ได้เคยถาม เราได้เคยทำประโยชน์อะไรไว้แก่โลกนี้หรือไม่ ประโยชน์ต้องบ่มีสิ่งที่ตอบแทน รู้จักบ่ นั่นแหละ เฮาบ่ได้หวังว่าจักได้ผลประโยชน์คืนมาโดยตัวเฮาเอง แต่ว่าอยากให้ถามเจ้าของ เฮาได้เคยทำคุณงามความดีอิหยังไว้หรือยัง บ่แม่นแค่เฮ็ดไว้กับลูกกับหลาน อันนั้นยังไม่ใช่ อันนั้นเป็นกรรม เข้าใจบ่ล่ะ เกี่ยวกับลูกกับหลาน เกี่ยวกับญาติสายโลหิต หมู่พวกก็ว่าไป นี่เป็นแค่ความเรียกว่าเรามีกรรมเป็นเผ่าพันธุ์ ทำกรรมอันใดไว้ ไม่ว่าบุญหรือบาป จะต้องได้รับผลของกรรมนั้นๆ สืบไป แต่ว่าเราได้เคยสร้างประโยชน์แก่สัตว์โลกเอาไว้หรือไม่ หมายถึงว่าไม่หวังสิ่งใดตอบแทน จึงจะเป็นประโยชน์ต่อผู้อื่น ร่าเริงอะไรกันเหรอนี่ บัดนี้พวกเธอทำอะไรกันอยู่ รู้หรือไม่ สักวันหนึ่งพวกเธอต้องตายจากไป ณ โลกนี้ แต่อย่าคิดว่าชีวิตหลังความตายนั้นไม่มีอยู่ ชีวิตหลังความตายมีอยู่ จักว่าจิต ดวงจิตตรงนี้นะ จุติตายจากที่นี่ ทำกรรมอันใดไว้ จะต้องไปได้รับผลของกรรมนั้นๆ ไปสู่วิบากกรรมที่ตัวเองกระทำเอาไว้ ไม่ว่าบุญหรือบาป เปลี่ยนรูปเปลี่ยนร่างเด้ ร่างกายนี่ไม่รู้เรื่อง เข้าใจบ่นี่ เป็นแค่เครื่องอาศัยอันหนึ่ง เอาไว้เป็นตัวกลาง ไว้จะทำบุญหรือบาป ร่างกายนี่เป็นของกลางเด้อ เป็นอัพยากตา เป็นของกลางๆ แต่ว่าผู้สั่งคือใจ เข้าใจบ่ล่ะ สิ่งที่ชิน สิ่งที่สะสมเอาไว้ ความเคยชินเป็นอุปนิสัย เป็นสันดานใจ คือใจ ถือว่าใจเป็นใหญ่ ใจเป็นประธาน คนที่มีความดีหาประมาณบ่ได้ แม้ยาวนานไกลขนาดใดก็ช่าง คำว่าพุทโธยังมีอยู่ บ่ฮู้ว่าเกิดขึ้นแต่เมื่อไหร่ แต่ยังมีอยู่นะ พระพุทธเจ้าของเฮาแต่ละองค์ เฮาอาศัยการระลึกของโดยส่วนตัวเฮา หรือพระศาสดาพุทธเจ้าเฮาเป็นผู้เว้าถึงองค์นั้นองค์นี้ องค์นั้นองค์นี้ เห็นบ่ บ่ฮู้ว่าจักอสงไขยแล้ว เพิ่นยังสามารถบอกระลึกว่า นี่คือเป็นบุคคลสูงสุดประเสริฐสุดของโลก ของจักรวาล ของทั้งสามโลกธาตุนี้ จั่งซี้นะ คือพระพุทธเจ้าเฮา พวกเฮา ตัณหังกโร มหาวีโร เมธังกโร มหายโส สรณังกโร โลกหิโต นี่พระพุทธเจ้า นี่เห็นบ่ จักอสงไขยแล้ว ทีปังกโร นี่ไล่ขึ้นดังไป สี่อสงไขย ชื่อของสมเด็จพระศาสดาทีปังกโรยังมีอยู่ บัดนี้เฮาเอาแค่ 500 ชาตินี่ สิได้ พ่อเจ้าชื่อว่าจั่งใด แม่เจ้าชื่อว่าจั่งใด เนาะ ทำคุณงามความดีอิหยังไว้ประดับโลก จึงจะเป็นที่จดจารึกของหมู่สรรพสัตว์ จึงจะเป็นที่สมควรเป็นบุคคลตัวอย่าง เป็นเนติ เนาะ เป็นเนติ เป็นแบบอย่างของเฮาอยู่ นั่นแหละ ก็หาอยู่หากินซ้ำตาย เห็นแก่ตัว ฆ่ากันไปฆ่ากันมา แค่นี้สิมีอิหยัง แม่นบ่ล่ะ บ่ต่างจากเป็ดจากไก่ดอก แต่ละมื้อแต่ละเว็น เคลียร์กินค่ำแล้ว หาหุงหา บ่เห็นหุงบ่เห็นทางหากิน แล้วก็ขึ้นนอน ตื่นแล้วก็คิดถึงแต่หม่องสิหากินในมื้อใหม่ไว้นั่นแหละ แล้วก็หลับ หลับ ถ้าบ่ตายก่อนนอน ตื่นขึ้นก็ไปตามที่คิดไว้ นั่นแหละ จึงว่าพวกเฮานี่ยังประมาทเหลือเกิน เรียกว่าประมาทหลาย ความดีต่างๆ ที่ไถ่ถอน ส่งคืน ส่งกลับ ไถ่โทษ ไถ่บาป ที่ตัวของเคยเฮ็ดมานี่ ไถ่บาป บ่แม่นพระเจ้าเด้ คำว่าไถ่บาป เฮาเคยตัดต้นไม้ต้นใด อันเป็นที่อยู่อาศัยของสัตว์ มีมดแดง มีปวก มีไฮ และสัตว์ต่างๆ เฮาเคยทำลายบ้านเรือนอาศัย เฮาเคยปลูกทดแทนชดเชยคืนเขาหรือยัง สัตว์ทั้งหลายที่เฮาเคยกิน เคยรังแก เฮาเคยทำบุญและอุทิศไถ่โทษไถ่กรรม ไถ่ถอนให้กับมันพอหรือยัง มากหรือยัง นั่นแหละ จั่งว่าถามตัวเอง บัดนี้เราทำอะไรอยู่ บ่แม่นว่าไปมาจั่งซี้ก็มาหาเล่น มาคอยตำหนิผู้นั้นผู้นี้ หรือมาหาผลประโยชน์อย่างใดอย่างหนึ่ง เฮาเคยกินสัตว์มาจักชนิดแล้ว เฮาเคยทำบุญอุทิศคืนเขาบ่ เฮาเคยตัดต้นไม้มาใช้จักต้นแล้ว เฮาเคยปลูกคืนเขาบ่ เฮาเคยกินน้ำสร้างน้ำบ่อต่างๆ สระน้ำต่างๆ เดินถนนหนทางต่างๆ แม้กระทั่งอากาศหายใจ ก็ได้มาจากต้นไม้ เฮาเคยปลูกให้มันคืนหรือยัง นี่แหม ถามตัวเอง เฮาต้องสละสลัดคืนให้แก่โลกไว้ เพราะสมบัติทั้งหลายเป็นของโลก แต่ผู้ใดคิดว่าสมบัติในโลกนี้เป็นของตัวเอง ก็เวียนว่ายตายเกิด ชดใช้กันอยู่พอส่ำนั้น นั่นแหละ จึงบอกว่า เฮาต้องเฮ็ดแบบ บ่ว่าทำทานสิ่งใดก็ตาม ทำเหมือนดุจว่าทิ้งไปเลย พวกเจ้าเคยได้ยินได้ฟังบ่ ให้ทานคือขี้นี่ บ่มีผู้ใดคิดถึงขี้เด้อ ของเด้ เนาะ ให้แบบบ่มีความหวังแบบนั้นแหม บ่เคยคิดถึงมันเลยแหม ให้ทานคือขี้ บ่แม่นเอาขี้ให้ทาน เข้าใจบ่ มันบ่คิดถึง ถ้ามันคิดถึงมันก็หวังแลกนั่นแลกนี่ สาธุเด้อ ให้ผู้ข้าอายุยืน อย่าเจ็บอย่าปวด อย่าไข้อย่าป่วยเด้อ ผู้ข้าบ่ขอหยังดอก ว่าเด้ โอ้ย กูอยากให้มึงจัก 2-3,000 ปีเบิ่งเด้ มึงจะแงกๆๆๆๆอยู่หั่นเนาะ นั่นแหล้ว ตั้งแต่ 8-90 ปีนี่ก็สิแงกๆเบิดเอาไปก็เลย นั่นแหล้ว มันก็เลยฟังธรรมบ่เข้าใจ ฟังความจริงที่เพิ่นนำออกมาอธิบายบ่เข้าใจ ความจริงนี่ได้มาแต่พระศาสดา สัมมาสัมพุทธเจ้าเท่านั้น เป็นผู้ค้นพบค้นพ้อ ธรรมะแปลว่าความจริงของทุกชีวิตสรรพสัตว์ ที่มีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา โลกนี้เป็นตถตา เป็นแบบนี้ สิ่งใดเกิดสิ่งนั้นดับ แต่ว่าเฮาบ่ยอมรับมัน เฮาไปยึดมัน แม่นบ่ล่ะ มันก็เลยเที่ยวเวียนว่ายตายเกิด ทุกข์นะ เป็นทุกข์ ทุกข์เพราะหยัง ทุกข์เพราะเกิดนั่นแหละ แม้การเกิดก็เป็นทุกข์ แน่ หลังจากเกิดแล้วก็มีแก่ ก็มีเจ็บ ก็มีตาย ก็เวียนอยู่พอส่ำนี้หนึ่งนั่นนะ เพราะว่าเฮายึด แม่นบ่ล่ะ ยึดหยัง ทุกข์อยู่ในขันธ์ห้า ทุกข์อยู่ในขันธ์สี่ ทุกข์อยู่ในโลกนี้ หลงคาคนเดียว ทุกข์อยู่ในขันธ์ห้า ทุกข์อยู่ในขันธ์สี่ ทุกข์อยู่ในโลกนี้ หลงคาคนเดียว คือใจ คือความยึดมั่นถือมั่นเฮาเอง เพราะเฮาบ่ยอมรับในขันธ์ห้า รูปร่างกายของเฮาแหละ รูปขันธ์ เฮาบ่เข้าใจ เฮาบ่ทำความรู้แจ้ง เฮาบ่ยอมรับ เฮาบ่สลัดสละ รูปร่างกายอันนี้ไม่เที่ยง ตะกี้เป็นเด็กน้อยเด้ เห็นบ่ บัดนี้คือใหญ่มาแล้วบัดนี้ เติบโตอาศัยอาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย เป็นเครื่องอาศัยของกาย ใหญ่ขึ้นมาเรื่อย ขึ้นมาในระดับหนึ่งปวดแข้ว ถอนออก ผมหงอก นี่เอิ้นว่ารูปไม่เที่ยง ผมหงอก ผมโลน หัวล้าน บางคนก็บ่ทันตายแต่ว่าเกิดอุบัติเหตุ แขนขาขาด ตาบอด หูหนวก นั่นว่าล่ะ พิการไปแล้ว นี่เอิ้นว่ารูปไม่เที่ยง นี่เอารูปขันธ์ ใช่ปะนี่ เอานอกก่อน รูปขันธ์ คือร่างกายเฮาเอิ้นว่ารูปขันธ์ เวทนาขันธ์ หมายถึงความรู้สึกเฮาเอง ก็ยังบ่เที่ยง แต่ละมื้อแต่ละมีร้อน มีหนาว มีแสบ เห็นบ่ มีแสบ มีเจ็บ มีปวด มีร้อน มีหนาว มีอุ่น มีเย็น นี่ เวทนาขันธ์ก็ยังบ่เที่ยง รูปไม่เที่ยง เวทนาไม่เที่ยง คำว่าไม่เที่ยงก็ต้องมีความเกิดดับไปพร้อมกันเด้ คืออนิจจังกับอนัตตาเกิดพร้อมกันนั่นแหละ ความรู้สึกของเฮา เดี๋ยวร้อนเดี๋ยวหนาวแน่ ร้อนเกิด มันก็ดับแล้วก็ไปหนาว หนาวเกิด เดี๋ยวก็ไปอุ่น นั่น เวทนาก็ไม่เที่ยง นี่เอิ้นว่าเวทนาขันธ์ รูปขันธ์ เวทนาขันธ์ สัญญาขันธ์ ในรูปกายเฮานี่ หูเฮาก็ยังได้ยินมั่งบ่ได้ยินมั่ง มันคือตึงๆ มั่ง มันคือได้ยินมั่งบ่ได้ยินมั่ง มันจำได้มั่ง จำบ่ได้มั่ง แม่นบ่นี่ เสียงไผวะ นั่น เห็นบ่ล่ะ เสียงไผ คุ้นๆ คือผู้นั้น คือผู้นี้ เขาว่าเด้ นั่นแหละ ความจำต่างๆ ก็ยังบ่จีรัง ก็ยังมีความเกิดความดับ บางคนบ่ทันได้อิหยังซ้ำ เป็นโรคหลงลืมล่ะ จื่อบ่ได้ว่าเจ้าของเป็นไผ จื่อบ่ได้ว่าคนทั้งหลายอันเป็นลูกเจ้าของก็จื่อบ่ได้ก็ยังมี นั่นแหละ เอิ้นว่าสัญญาขันธ์ก็ไม่เที่ยง รูปไม่เที่ยงเป็นอนิจจังอนัตตา เวทนาขันธ์ไม่เที่ยงเป็นอนิจจังเป็นอนัตตา เกิดดับ สัญญาความจำของร่างกายเฮานี่แหละ ที่รวมอยู่ในร่างกาย ความจำของหูเฮานี่แหละ จักว่าล่ะ ความจำของจมูก ความจำของตา ของจมูก ของตา หู จมูก ลิ้น กายของเฮาเองนี่แหละ แม่นบ่ล่ะ ตาคือฝ้าคือมัวซั่น มองบ่ชัด สีใดสูก็มี ตัวหนังสือน้อยแท้ใหญ่แท้ก็มี นั่นแหละ มันบ่เที่ยง มันก็เกิดดับเหมือนกัน แม่นบ่นี่ สัญญาไม่เที่ยง สังขารขันธ์ก็ไม่เที่ยง บางทีย่างไปว่ามันสิตรงแท้ มันก็บ่ตรง มันก็ยังโค้ง ก็ยังงอ แม่นบ่ คนเฒ่า แขลา บางทีย่างไป ไปสะดุดออก มันก็ยังบ่เที่ยงเด้ล่ะ สะดุดเตะตอไม้ก็เอิ้นไม่เที่ยง เรียกว่าสังขาร เอิ้นว่าสังขารขันธ์เด้นี่ เฮากำลังเว้าเรื่องขันธ์ห้าซะก่อน วิญญาณขันธ์ การรับรู้ของ นี่มันมารวมในการรับรู้ของร่างกายเฮา หูก็ตึงแล้ว แม่นว่าซั่น กินข้าวก็บ่แซ่บแล้ว นั่น รส รูป รส กลิ่น เสียง เขาเว้าดังปานใดก็บ่ค่อยชัด วิญญาณขันธ์แปลว่ารับรู้แห่งความรู้สึก อันเกิดจากตา จากหู จากจมูก จากลิ้น จากกาย บ่ทันได้เอิ้น บ่ทันได้เข้าสู่ใจเด้นี่ เข้าใจบ่นี่ นี่เอาขันธ์ห้าก่อน รูป เวทนา สัญญา สังขาร วิญญาณ คือขันธ์ห้าก่อน แต่นี่คือเอาภายนอกก่อน บ่ทันเอาภายใน จั่งว่าทุกข์อยู่ในขันธ์สี่ หมายถึงตัวใจ เอาไว้ เดี๋ยวจะอธิบาย ทุกข์อยู่ในขันธ์ห้า ทุกข์อยู่ในขันธ์ห้าก่อนนี่ ข ขันธ์ห้าคือรูป เวทนา สัญญา สังขาร วิญญาณ อันเป็นรูปขันธ์ เวทนาขันธ์ สัญญาขันธ์ สังขารขันธ์ และวิญญาณขันธ์นี่ หาความจีรังยั่งยืนบ่ได้ พวกเฮาบ่ยอมรับว่าเจ้าของเฒ่า เนาะ บ่ยอมรับว่าเจ้าของความจำนั่นนี่ มีความถือตนถือตัวในหั่น มันเลยเป็นทุกข์ ทุกข์เพราะอนิจจัง เพราะอนัตตา เพราะว่าบ่ยอมรับ เป็นจั่งซั้น สุดท้ายแล้วร่างกายนี่ตายเด้บัดนี้ เนาะ นี่แล้ว เบิดความรับทราบทางกายแล้วบัดนี้ บัดนี้ ขันธ์สี่แม่นหยัง เวทนา มันก็อาศัยความเชื่อมต่อจากรูปขันธ์ จะเข้ามาสู่นามขันธ์ นามขันธ์ เวทนา สัญญา สังขาร วิญญาณ รวมแล้ว เวทนาตัวนี้หมายถึงความพอใจและไม่พอใจ เข้าใจบ่ พอใจกับไม่พอใจ มันก็ยัง เดี๋ยวก็พอใจคนนี้ เดี๋ยวก็รังเกียจคนนี้ ขนาดคนเดียวกัน คือลูกหลานเฮานี่ เดี๋ยวก็พอใจมันมั่ง มันใช้ได้ มันจื่อนั่นนี่ซอยได้ แทนได้ มันเอานั่นเอานี่ให้ได้ นั่นแหละ จั่งว่า ขนาดเวทนา อันนี้คือเอาทางในมันนะ มันก็ยังพอใจกับบ่พอใจนี่ แม่นบ่ล่ะ มันก็ยังบ่เที่ยง เดี๋ยวก็พอใจมั่ง เดี๋ยวบ่พอใจมั่ง เอาในคนคนเดียวนี่ บ่หาแต่เอาหลายคน บ่หาแต่เอาผู้อื่นก็ได้ ฟังดีๆ เด้ อันนี้ เพิ่นเขาเจ้าละรูปกับ เขาเจ้าละขันธ์ห้านี่หนึ่งเด้ อันพระอรหันต์ก็เลย อยากว่าล่ะ เขาเจ้ารู้ทันขันธ์ห้านี่หนึ่งเด้ ได้ยินอยู่บ่เดี๋ยวนี้ บ่ได้ยินค่ะ บ่ได้ยินเลยค่ะ มีแต่ผีบ้าผู้เดียวบ่มี เดตุตะ ผีบ้า นั่นบ่เที่ยง ลาวก็เลย เนาะ ลาวเลยย่างตุกตัก ตุกตัก บัดนี้ ขันธ์ห้าเข้าใจแล้วเนาะ รูปขันธ์หมายถึงขันธ์ห้า บัดนี้ ขันธ์สี่นี่ เวทนา สัญญา สังขาร วิญญาณ ก็เนื่องต่อเนื่องมาจากขันธ์ห้า คือรูปขันธ์ห้า บัดนี้เอานามขันธ์บัดนี้ แต่ว่ามันขันธ์สี่หนึ่งเด้ มันจั่งมีเวทนา สัญญา สังขาร วิญญาณ นี่เอิ้นว่าขันธ์สี่ จากว่านี่ เวทนาหมายถึงความรู้สึก เดี๋ยวก็พอใจมั่ง ไม่พอใจมั่ง แม้คนคนเดียวกัน มันยังเกิดดับ เกิดดับ พวกเจ้าเคยพอใจลูกแล้วก็บ่พอใจลูก ในคนคนเดียวกัน ในมื้อเดียวพร้อม มีบ่ นั่นแล้วก็จั่งซั้นแล้ว แม้ผัวกับเมียในมื้อเดียวกันนั่นแหละ มีพอใจมั่ง บ่พอใจมั่ง นะ เอิ้นว่าเวทนาใจ จักบ่นี่ นั่นแหละ บ่หาแต่พอมื้อ ในชั่วโมงเดียวน่ะก็ได้ ดีบ่ดีในนาทีสองนาทีเดียวนั่นแหละ เนาะ นั่นแหละ แต่ว่าอุเบกขาบ่ค่อยมี เข้าใจบ่ เพราะว่าหยัง เฮาบ่เคยใส่ใจคำว่าอุเบกขา ตอนมันบ่ผิดกัน นั่นแหละมันอุเบกขา แต่ว่าบ่เคยไปอยู่ตรงนั้นได้ นั่นแหละ เอิ้นว่านามขันธ์ มีสามอย่าง เวทนามีสาม สุขเวทนาหมายถึงพอใจ ทุกขเวทนาหมายถึงไม่พอใจ อุเบกขาเวทนาบ่คิดถึง คนเฮามีสิจดจำอยู่สองอย่าง พอใจกับบ่พอใจ มันสิยึดเอาเฉพาะความพอใจ อันใดบ่พอใจ มันจะเอาความบ่พอใจเข้ามากระแทกทันทีเลย นั่นแหละ เอิ้นว่านามขันธ์ อันเป็นเวทนาขันธ์ นี่เป็นเรื่องของใจเราเด้อ สัญญา บัดนี้ ความจำ รูป เวทนา สัญญา สัญญาโดยเป็น มันก็เป็นนามอยู่เดียวเด้ล่ะ แม่นบ่ล่ะ มันเป็นภาพ แต่ว่ามันก็ต้องอาศัยขันธ์ห้า ตัวรูปขันธ์ก่อน นั่นแหละ ที่ว่ามันเป็นหยังคือจำบ่ได้ ก็มันไม่เที่ยง มันเกิดแล้วมันก็ดับของมัน เป็นจั่งซั้น เฮาเคยรู้จักกันกับคนผู้ใดผู้หนึ่ง แต่ว่า 10 ปีคืนมาหลัง มาเห็นอีกทีหนึ่งจั่งจำได้ แต่ว่าบางทีจำบ่ได้เลยก็มีแม่นบ่ นั่นแหละ นั่นแหละ ก็ไม่เที่ยงอีก สังขารคือหยัง ความคิดเด้บัดนี้ จักบ่ บ่แม่นสังขารขันธ์ แต่ว่าเป็นจิตตสังขาร เข้าใจบ่ ความคิดเฮาก็ยังบ่เที่ยง บ่จีรัง บ่ยั่งยืนแม่นบ่ บ่ได้คิดเรื่องเดียวเด้ล่ะ นี่ โตนี่หังเป็นโตที่สังเกตคักบัดนี้ เวทนา สัญญา สังขาร คือความคิด เมื่อหนึ่งคิดหยังแน่ เอา ถ้าจื่อได้ บ่มีทาง นี่ จำบ่ได้ นี่ สัญญาก็ไปเหมือนกัน แต่อารมณ์ที่เกิดจากความคิดก็จำบ่ได้อีก เอาแม่ แม่นบ่ล่ะ นั่นแหละ เรียกว่าให้เฝ้าสังเกตความคิดเจ้าของให้ดีๆ ศึกษาความคิดเจ้าของให้ดี แล้วเฮาสิเห็นความบ่จีรังยั่งยืน เฮาสิเห็น คำว่าวิญญาณเด้ รับรู้แห่งความรู้สึกรวมทั้งเบิด บัดนี้คำว่าวิญญาณ วิญญาณใจ ความรู้สึกนั่นเอง เพราะว่าเวทนา สัญญา สังขาร วิญญาณ รวมลงตัวเดียวคือใจ นี่ อันถอดออกจากรูปขันธ์เฮานี่เอง เข้าใจบ่ นั่นแหละจั่งว่า ถ้าเฮาเข้าใจสองอย่างนี่ก็บ่มีปัญหาละ เข้าใจยอมรับ เข้าใจว่ารูปขันธ์นี่ เวทนาขันธ์นี่ สัญญาขันธ์นี่ สังขารขันธ์นี่ วิญญาณขันธ์นี่ บ่เที่ยง อีกอย่างหนึ่งก็คือ ตั้งแต่กี้คนอาจสิบ่ทันป่วย หยิกเจ็บ แต่ว่าบัดนี้อาจสิเป็นอัมพฤกษ์อัมพาต หยิกบ่เจ็บ นั่นแหละเอิ้นว่าวิญญาณขันธ์บ่เที่ยง เห็นบ่ เข้าใจบ่ล่ะ วิญญาณขันธ์ไม่เที่ยง เอามาเทียบ คือจั่งเฮาฉีดยาเข้าไป มันชา มันหยิกบ่เจ็บตั๊ว แม่นบ่ ลักษณะนั้น นี่ล่ะเอิ้นว่าวิญญาณขันธ์ วิญญาณกาย จักว่าวิญญาณกายแหม รูปของกาย เวทนากาย สัญญากาย สังขารกาย วิญญาณกาย ต้องเข้าใจตัวนี้ว่าไม่เที่ยง มีความเกิด มีความแตกดับเป็นธรรมดา เฮาบ่เข้าไปยึดมัน คำว่ารู้แจ้งเห็นจริงตามความเป็นจริง ในสิ่งทั้งหลายทั้งปวงที่มันประกอบกันขึ้น แล้วเฮาก็บ่เข้าไปยึดมั่นถือมั่น เพราะเฮาฮู้แล้วว่าบ่จีรัง บ่ยั่งยืน เฮาเข้าใจ เฮาก็เลยบ่ยึดมั่นในรูปขันธ์นั่นนี่ แม่นบ่ เข้าใจยอมรับ เอิ้นว่าปัญญา ปัญญานี่แปลว่ารู้แจ้งเห็นจริงตามความเป็นจริงในสิ่งทั้งหลายทั้งปวง เข้าใจยอมรับ บ่ขัด บ่ฝืน บ่ขืนจักอย่างเลย บัดนี้ เครื่องทดสอบภายนอก สมมุติว่ามารดาตาย บิดาตาย ญาติสายโลหิตตาย ถ้าคนมันเข้าใจและยอมรับแล้ว มันสิบ่มีความเสียอกเสียใจเด้ เข้าใจบ่เลย ความรู้สึกในความพอใจและบ่พอใจมันบ่เกิดเด้ มันเป็นธรรมดา มันก็เป็นจั่งซั้นของมัน เหมือนกัน บัดนี้ถ้าเฮาเทียบ เฮาเห็นญาติพ่อแม่ของหมู่เฮาตาย เฮาธรรมดาเด้ แม่นบ่ เพราะว่าหยัง มันบ่ได้ผูกพัน มันบ่ได้สร้างกรรมร่วมกัน เหมือนต้นแรกที่เว้ามา นี่ รูปขาวดำปู่ย่าตายายของเฮา รูปขาวดำของพ่อของแม่เฮา เฮามันมีความผูกพันลึกซึ้ง มีกรรมร่วมกันแม่นบ่ มันเลยโศกเศร้า อาลัย เสียดาย หลายอย่างที่เป็นภาพอดีตแห่งภูมิหลัง ที่เคยกระทำซึ่งกันและกันมา เกิดความรักความอาลัย เห็นบ่ล่ะ แต่ว่าถ้าพ่อแม่ผู้อื่นตาย ซื่อๆ อยู่ ธรรมดาละเฮ้ยหมอ ผู้ใดก็เกิดมาตายเบิดนั่นแหละ เด้ แล้วความคิดมันจะบ่ไหลเข้าไปลึกซึ้ง เพราะว่าบ่เคยมีกรรมร่วมกันเนาะ แต่ว่าบัดนี้ ถ้าญาติเจ้าของตายเอง มารดาบิดาตัวเองตายเองเด้ ปู่ย่าตายายตัวเองตายเด้ ที่เฮามีความผูกพัน แม่นบ่ล่ะ ความคิดไปละบัดนี้ ไหลไปเรื่องนั้นเรื่องนี้เด้ หม่องใดมันเกิด เพิ่นได้ซ่อยเหลือ เพิ่นได้อิหยังหลายอย่างในจุนเจือเฮา เป็นพ่อเป็นแม่ เป็นปู่ย่าตายายเฮาเนี่ย ไห้เด้บัดนี้ นั่นแหละ จึงบอกว่าทุกคนเอาตัวนี้แหละวัดตนเอง เอาความรู้สึก ใจบ่ล่ะ ถ้าคนที่ตัดได้ พ่อแม่ตายก็เป็นธรรมดา คือพ่อแม่ตาย เพราะว่าสัตว์โลกอันอื่นก็เป็นเหมือนกัน เฮาสิมีความรู้สึกโดยบ่แม่นความรู้สึก อยากว่านี่ หมายถึงอุเบกขาแหม มันเป็นธรรมดา คือพ่อแม่หมู่ตาย พ่อแม่เจ้าของตายก็เป็นธรรมดาเหมือนกัน สิบ่มีความไหลลึกเข้าไป เข้าใจบ่ล่ะ นั่นแหละ จั่งว่าผู้ใดอยากฮู้ว่าเจ้าของละหรือปฏิบัติได้เพียงใด เอาความรู้สึกเป็นตัววัดเจ้าของเด้อ ที่บอกอยู่ เฮาต้องวัดด้วยตัวเฮาเอง นั่นแหละ จั่งว่ามันก็ละแค่รูป มันละแค่ขันธ์ห้านึงเด้ ขันธ์ห้าขันธ์สี่นี่นึงเด้ เพิ่นยอมรับ เพิ่นเข้าใจว่าทุกคนเกิดมาตาย เพิ่นยอมรับ เพิ่นเข้าใจแม้ร่างกายของเพิ่นเอง คือแนวเฮาอาจจะเห็น สมมุติว่าพระอรหันต์องค์ใดองค์หนึ่งเพิ่นป่วย เฮาไปเห็นแล้วเฮาเข้าใจว่าเพิ่นสิทุกข์ เพิ่นบ่ทุกข์เด้ เพิ่นยอมรับ ยอมแบบศิโรราบ ยอมแบบบ่มีหยังถกเถียง เพราะว่าเพิ่นบ่ดึงเข้ามาสู่ใจเพิ่น เพิ่นเลยบ่มีความรู้สึกทางใจ พอใจหรือบ่พอใจ มันก็เป็นเรื่องของสังขารไป เรื่องนั้นไปแล้วนะ เนี่ย มันเป็นแบบนี้ เปรียบเทียบให้ฟังเพื่อให้เกิดความเข้าใจ ว่าเขาเจ้าละแบบใด เขาเจ้าวางแบบใด เขาว่าปัญญานี่ โดยภาษาที่เขาเจ้าแปลไว้ รู้แจ้งในกองสังขารนั่นเลย บัดนี้พวกเฮาบ่เข้าใจบัดนี้เนาะ ความรอบรู้ในกองสังขาร คนเฮาบ่เข้าใจดอก คำซ้ำสิมาเว้าเรื่องรอบรู้ในกองสังขารเฉยๆ นี่ รอบรู้ โดยว่ารอบรู้ เอามาว่า รู้แจ้งตามความเป็นจริง ว่าสิ่งทั้งหลายทั้งปวงที่มันประกอบกันขึ้น สังขารแปลว่าประกอบ ประกอบกันขึ้น ปรุงแต่งกันขึ้น ประดับประดากันขึ้น เหมือนกับรถต้องประกอบไปหลายๆ อย่างนั่นแหละ ประกอบกันขึ้น แต่ก็ต้องมีความเสื่อมแตกดับเป็นธรรมดา นี่เขาเจ้าลงหม่องนี้แล้วไง ทีนี้ เป็นหยังคือต้องมีการฝึกสมาธิ เป็นหยังคือมีฌาน นั่นเป็นแค่เครื่องอยู่ล่ะ จักบ่ล่ะ นั่นแหละเป็นเครื่องอยู่ อยู่ในขณะที่มีชีวิตอยู่ นั่นแหละ คำว่าปัญญาแปลว่ารอบรู้ในกองสังขาร แต่เฮาบ่เข้าใจปานนั้น ฟังเบิ่งนี่ สังขารก็ยังเข้าใจบ่ถูก หลายแบบ ก็เลยต้องเว้าในหลายๆ ศัพท์ หลายๆ คำ ก็เลยต้องเว้าเน้นย้ำ แปลให้แต่ละคน หรือนำความจริงของชีวิตของแต่ละคนออกมาเว้าให้พวกเจ้าฟังนะ นั่นแหละ ปัญญาความรอบรู้ในกองสังขาร สังขารก็คือเครื่องปรุง เครื่องแต่ง เครื่องประกอบ เครื่องประดับประดา เครื่องทำให้เกิดขึ้น จักว่านี่ ทำให้เกิดขึ้น หลายๆ สิ่งหลายอย่างทำให้เกิดขึ้น ถือว่ารถทำให้เป็นรถให้เกิดขึ้น มันต้องมีน็อต ต้องมีล้อ ต้องมีน้ำมูกน้ำมัน นี่เรียกปรุงแต่ง เขาเจ้าเว้าสั้นๆ แม่นบ่ล่ะ นั่นแหละ รอบรู้ในกองสังขาร รอบรู้ ต้องรู้ตามความเป็นจริง ในคำว่าสิ่งทั้งหลายทั้งปวงมันเป็นเครื่องประกอบกันขึ้นซื่อๆ ให้เป็นรูปเป็นร่าง และสุดท้ายแล้วสิ่งที่ประกอบกันขึ้นแล้วก็ต้องเสื่อมสลาย ต้องแตก ต้องดับ โดยสภาพของโตมันเองอยู่แล้ว นั่นแหละ บัดนี้ในร่างกายของเฮาเอง เฮาก็เลยเป็นธรรมดา เฮายอมรับมันแล้ว รูปขันธ์นี่เป็นธรรมดา มันก็เกิด มันก็อาศัยอาหาร ถ้ามันเจ็บมันปวดก็ยารักษาโรค ถ้ามันร้อนมันหนาวก็เครื่องนุ่งห่ม หม่องอยู่หม่องเซา ที่ทำมาหากินก็คือที่อยู่อาศัย อาหาร ยารักษาโรค เครื่องนุ่งห่ม และที่อยู่อาศัย นี่ อาศัยไปเพียงตายนี่เด้ล่ะ บ่ได้อาศัยไปไสอีกเนาะ นั่นแหละ ที่เอิ้นว่าขันธ์ห้า มันยอมรับ ยอมรับในรูปขันธ์ ยอมรับแล้ว มันบ่มีอิหยังที่เฮาสิไปฝืนกับมัน ปวดแข้วเด้ ปวดแข้วเด้ เอามันถอนได้ก็ถอน ตันกินยาเซาก็หยุดเท่านั้น ก็ขันธ์ห้า แม่นบ่ล่ะ รูปขันธ์ จั่งซั้น เพิ่นเลยย่นย่อออกมาว่ารูปกับนามเนาะ นามกับเวทนา สัญญา สังขาร วิญญาณ คือใจ คือความรู้สึกโตเดียว พวกเจ้าเคยโมโห แนวมันง่ายนะ มันเข้าใจง่าย เนาะ โมโหเกิดจากความบ่ได้ดังใจ ผิดกันแต่ปีที่แล้ว ก็ยังนำมาคิดได้ ทั้งๆ ที่บ่อยู่ต่อหน้า เนาะล่ะ นั่นแหละ เป็นหยังเขาเจ้าบ่จั่งพยายามให้เฮาอยู่กับตัวเอง จึงมีวิธีฝึกให้อยู่กับตัวเอง อันเป็นเครื่องอยู่ ได้มีการทรงฌานมั่ง อยู่ในฌานที่ 1 ที่ 2 ที่ 3 ที่ 4 มั่ง เพื่อให้จิตตั้งมั่นเป็นสมาธิ จิตตั้งมั่นตั้งตรงไหน ก็ตั้งในกายหม่องใดหม่องหนึ่ง นี่เรียกว่าพยายามให้ทุกคนทำความเข้าใจว่า เพิ่นก็บ่ได้ พระอรหันต์น่ะ เพิ่นก็บ่ได้รู้อิหยังมากดอก รู้ตามความจริงว่ารูปร่างกายนี่ สักวันหนึ่งมึงต้องตาย แน่ คือมึงต้องแตก มึงต้องดับ มึงต้องสูญหาย เห็นบ่ล่ะ ซั่นแล้ว สิ่งที่บ่ตายบัดนี้ คือตัวจิตตัวใจนี่ เพราะว่าหยัง มันคิดเป็น เพิ่นเลยพยายามหาวิธีว่าบ่ให้มันคิด การคิดเหมือนกับการกวนน้ำให้ขุ่นข้นขึ้นมา คือเฮาอยากลืม โอ้ย กูซังมันหลาย เฮ็ดจั่งใดกูสิลืมมันเนาะ บ่ลืม เพราะมันข้นขึ้นมา แม่นบ่ล่ะ กูอยากลืมเรื่องนั้นเด้ คิดจั่งใดสูนขึ้นโลด คิดจั่งใดเหมือนกับการกวนน้ำให้ขุ่น ฝุ่นแตกกระจายขึ้นมาโลด นั่นแหละ มันก็เลยหาวิธี เฮ็ดจั่งใดมันสิลืมได้ ลมหายใจ ทรงฌาน จับจุดอารมณ์ อยู่กับปีติอันใดอันหนึ่ง แต่สำหรับพวกเฮาให้อยู่หน้าผากก่อนนะ แม่นความรู้สึกนั้นมันสิเคลื่อนไปตามร่างกายนั่นแหละ เพราะความรู้สึกนั้นเป็นความรู้สึกที่เป็นอุเบกขา อุเบกขาที่แสดงออกมาทางกาย เลยเอิ้นปีติ ปีติบ่มีความคิดเด้ สิบอกให้ แม่นบ่ล่ะ วิตกยังมีความคิดนึกเรื่องนั้นเรื่องนี้ วิจารคิดนึกต่อเนื่อง ปีติ สุขเอกัคคตาเป็นอารมณ์หนึ่ง เฮามีความคิดไปในเรื่องเดียว แต่ว่าเกิดความแช่มชื่นเบิกบานได้ เลยเอิ้นวิตก วิจาร ปีติ สุข เอกัคคตา เลยเอิ้นว่าปฐมฌาน ถ้าทุติยฌานเด้ ถ้าเฮาคล่องในฌานที่หนึ่ง ก้มปั๊บ เกิดหน่วงๆ ขึ้นโลด มันบ่มีความคิดเด้นั่น จักว่า นั่นแหละ เพิ่นจึงเอาสิ่งทั้งหลายเหล่านี้เป็นเครื่องอยู่ ฆราวาสยังมีการมีงาน ยังมีหลายอะไรอย่าง มันบ่อาจสามารถที่ทรงได้เบิดมื้อเบิดเว็นคือเพิ่น เพราะว่าเฮ็ดจั่งใดก็ซ่าง ในตราบที่เฮายังไปหาอยู่หากินแบบโลก แม่นบ่ มันก็ต้องมีการกระทบกระทั่งกันเป็นธรรมดา จึงบอกว่าฆราวาสปฏิบัติได้ยาก จะแม่นบ่ล่ะซั่น เป็นหนทางที่คับแคบ บัดนี้เฮาแปลบ่เข้าใจคับแคบคือหยัง บ่คือหมู่ภิกษุนักบวช สละสลัดออกมาแล้ว มาหาเครื่องอยู่แห่งตนโลด สิอยู่ลำพังผู้เดียว หรือสิอยู่กับหมู่ก็ซ่าง บัดนี้ ถ้าพูดถึงว่าฆราวาสเป็นหนทางคับแคบ มันอยากร่ำอยากรวย มันก็อยากอยู่ แม่นบ่ซั่น มันก็ต้องมีการกระทบกระทั่งซึ่งกันและกัน มันต้องมีหาอยู่หากิน ฝึก ถ้ามันมั่นคงแน่นหนาจริงๆ ถึงอนาคามีมันอยู่บ่ได้ดอก นอกจากว่าสิมีกรรมบางอย่างอยู่ได้ เห็นบ่ล่ะ จั่งซั้นแหละ บ่หาแต่เว้าไปปานนั้นก็ได้ดอก ฮอดอรหันต์มื้อใดมึงตายมื้อนั้นแหละ แต่ฆราวาส นั่นแหละ ว้าย แต่บ่ฆราวาสก็ลองเบิ่งเถอะนะ มันหายากกะดอกเนาะ อย่าไปเอาตำรามาเถียงกูเด้ ไผก็เลย ภาษาตำราเนาะ คำว่าเอาตำรามาเถียง เขาคนนั้นบ่เคยเป็น บ่เคยเข้าสู่อารมณ์ของแต่ละองค์ โสดา สกิทาคา อนาคา อรหันต์ บ่เคยเข้าตรงนั้นได้ คือเขาเถียงกัน อรหันต์เป็นอันฆราวาสก็เยอะแยะซั่น อย่ามาเว้า จะใส่เหลืองห่มเหลืองแท้ๆ มันก็ยังบ่ค่อยมีอยู่ ในโลกเดี๋ยวนี้มันมีอยู่บ่ พอ 100 องค์อยู่บ่เดี๋ยวนี้เนาะ นั่นแล้ว จั่งซั้นแหละ กันไว้เขาเถียง แต่อยากเถียงก็เถียงโลด ภาษาจั่งซั้นเนาะ นอนอยู่เฮือนมาเถียงเฮานี่ บัดมาอยู่ มาบวชแม่งสิ โอ้ย เขาดึงปานว่าดึงงัวดึงควายเข้าโรงฆ่าสัตว์ บ่ว่าดึงมันคนเอง ดึงเข้าโรงฆ่าสัตว์ งัวควายมันยังหวั่นยอมรับชะตาชีวิตยังย่างอยู่ คนนี่ดิ้นเด้เนาะ พอต่อสู้ได้ก็สู้เอาชีวิต จั่งใดกูก็ตายแล้ว กูก็สู้ตายแม่งเลยดีกว่าเนาะ นั่นแหละ ยิ่งพระอรหันต์เพิ่นก็บ่ได้รู้อิหยังมาก บ่ได้ละอิหยังมากขนาดนั้นดอก เข้าใจบ่ล่ะ ก็แค่รู้เท่าทันขันธ์ห้า จักบ่ล่ะขันธ์ห้า รูปขันธ์ นี่รู้เท่าทันร่างกายว่าเกิดแล้วก็ต้องตายเป็นธรรมดา เจ็บป่วยเพิ่นก็บ่ได้ทุกข์ร้อนลำบาก เพียงแต่ว่าไปบรรเทาความเจ็บปวดซื่อๆ เด้ เพิ่นบ่ได้ฟึดฟัดฟึดฟัดอีหยังแบบย้านตาย ย้านสั่นโดดๆ ดาวๆ เขาเด้ พากูไป พากูไป บ่แม่นจั่งซั้นนะ นั่นแหละ เพราะว่าเพิ่นยอมรับในขันธ์ห้าว่าต้องตาย อยู่กับ สิอยู่หรือสิเป็นหรือสิอีหยังก็แล้วแต่ บ่ได้มีความหมายสำหรับเพิ่นเด้ อยู่หรือตายมีค่าเสมอกัน เพราะว่ามันว่าง มันบ่มีหยัง มันบ่มีเขา มันบ่มีแนวสิ ความหวัง บ่มีความหวังว่าสิเฮ็ดนั่นเฮ็ดนี่นะ มันบ่มีความหวัง มันสิ้นหวัง มันหมดหวัง มันบ่มีจุดหมายอีก บ่มีจุดหมาย บ่มีที่ไป บ่มีที่มา บ่ไปบ่มาเด้ บัดนี้ว่าง ว่างทั้งเบิด ว่างจากสิ่งที่มีนี่ บ่ยึดไผ สมบัติที่มีอยู่ ทางโลกก็เอิ้นสมบัติ วัดหลวงพ่ออันนั้น อันนั้นของผู้นั้น ของผู้นั้น แม่นบ่ ของเพิ่นนะ บ่แม่น บ่ได้เกี่ยว บ่มีเพิ่น เพิ่นบ่มีในหั้น บ่มีในทั้งหลายที่เฮาไปใส่ความหมาย โอ้ รถหลวงพ่อมาแล้ว อันนั้นอันนี้ตั๊ว บ่แม่น บ่แม่นของเพิ่น เข้าใจบ่ เพิ่นบ่มี เลยเอิ้นว่าว่างจากสิ่งที่มีแล้ว ว่างจากความยึดมั่นถือมั่นเบิด ว่างนอกว่างในเสมอกันเด้บัดนะ แล้วจั่งว่าเพิ่นบ่ได้ละอิหยังมากดอก รู้เท่าทันรูปร่างกายอันนี้ เกิด แก่ เจ็บ ไปรักษาไว้ ถ้ามันยังบ่ทันตาย รักษาหยัง รักษาบ่ให้มันปวดนั่นเด้ บ่แม่นอดเอา จักบ่ล่ะ กับปวดแข้วก็ไปถอนถิ่มนะ ปวดหัวก็เพิ่นก็กินยาคือกัน หิวเพิ่นก็กินไปตามสภาพมัน หิวน้ำเพิ่นก็กินน้ำ ร้อนเพิ่นก็ไปเฮ็ดให้กายมันเย็นธรรมดา หนาวก็เฮ็ดให้มันอุ่นเป็นธรรมดา นั่นแหละ แต่ว่าใจของเพิ่นมันบ่สะเทือนหยังเด้ มันว่าง จั่งซั้นแหละ เอิ้นว่า มันก็ละขันธ์ห้านี่หนึ่งดอก ขันธ์สี่และขันธ์ห้า จักว่าล่ะ ทุกข์อยู่ในขันธ์ห้า ทุกข์อยู่ในขันธ์สี่ คือมันยึด ทุกข์อยู่ในโลกนี้ ลงข้อยผู้เดียว ข้อยก็คือใจเจ้าของไปยึดเอง ความรู้สึกพอใจกับบ่พอใจนั่นแหละ เฮาเป็นข้อยหรือข้า ทุกข์อยู่ในขันธ์ห้า ทุกข์อยู่ในขันธ์สี่ ทุกข์อยู่ในโลกนี้ ลงข้าคนเดียว จักว่าล่ะ หนทางของฆราวาสก็เป็นธรรมดา คับแคบ เพราะว่าเวลา เอา ว่าเจ้าของปฏิบัติธรรมเนาะ มันสิส่งได้เบิดมื้อคือเพิ่นบ่ล่ะ สำหรับผู้ฝึกแล้ว แม่นบ่ล่ะ เดี๋ยวก็กระทบกระทั่งกันเรื่องนั้นเรื่องนี้ เอ้า กูบ่เบียดเบียนไผ แต่ว่าในเมื่อเขามาเบียดเบียนเรา มันก็ต้องต่อสู้เป็นธรรมดาเด้บัดนี้ แม่นบ่ล่ะ ต่อสู้ มันมีเพื่อผัว เพื่อเมีย เพื่อลูก เพื่อหลาน เพื่อ นั่น มันมีความหวังอยู่ เข้าใจบ่ล่ะ แต่พวกนี้บ่มีเพื่อ บัดนี้ สามุพระสงฆ์เพิ่นสู้เพื่อหยัง คำว่าเพื่อของเพิ่นบ่มีความหวัง คือบ่ไปรับเอาผล เข้าใจบ่ คือหลวงตาอีพ่อใหญ่บัวเฮา เพิ่นเฮ็ดทองคำซอยศาสตร์ เพิ่นบ่ไปรับเอาผลมันเด้ เพิ่นทำเพื่อประโยชน์ของโลก รุ่นนั้นล่ะประโยชน์โลกแล้วเด้ จักบ่ล่ะ จั่งซั้นแล้ว ก็สิเทียบในชื่อเสียงที่คนจดจำ พ่อเฮา มีผู้ใดรู้จักทั่วประเทศนี้อยู่บ่ เนาะ แต่ว่าหลวงตา มีคนรู้จักทั่วประเทศ แม่นบ่ นั่นแหละ เลยถามแต่ละคนว่า ตอนนี้เฮาสร้างอิหยังไว้ให้โลกเขาจดจำ นี่ เป็นตาเอาอย่างบ่ เป็นตัวอย่างในทางที่ดีบ่ นั่นนะ เฮาเฮ็ดอิหยังคืนแก่โลกหรือยัง แล้วเฮาคืนให้มันเบิดหรือยัง ว่าสมบัตินี่เป็นของโลก พระนิพพานนี่จำต้องทิ้งทุกอย่างเนาะ เรือกสวนไร่นา ผัวเมียลูกเต้าหลาน ถิ่มเด้ เงินทองกองกำ ต้องถิ่มเด้ เข้าใจบ่ล่ะ บ่ได้หาเด้ บ่ได้หาเอาเด้ แต่ว่าพวกเขายังหาอยู่ เห็นบ่ซั่น นั่นแหละ ว่า มาคาเล่นคาหัวอีหยัง ตอนนี้เฮาทำได้เต็มที่ เฮาคือบ่เฮ็ดเอามันเต็มที่ ไปหาเล่นหาเล็งซื่อๆ หม่องหั้นหม่องนี้ไป กะดีกะดาไป แต่ละมื้อแต่ละเว็น บ่รู้จักบ่ หลังจากตายไปแล้วมันสิบ่ได้เฮ็ดอีก จักว่าล่ะ ชีวิตหลังความตายยังมีอยู่เด้ จักชีวิตชีวะบ่เดี๋ยวนี้ นั่นแหละ ถ้าคนบ่ตัด ถ้าคนรู้แจ้งในขันธ์สี่และขันธ์ห้า วางขันธ์ห้าและขันธ์สี่ แม่นบ่ล่ะ เรียบร้อยแล้ว มันบ่มีหยังต้องไปรับเด้ เพิ่นเอิ้นว่าไม่มีที่ไป ไปคือคิดถึง ไม่มีที่มา คือยังหวัง คิดถึงและอยากได้นั่นอยากได้นี่ นี่คือที่ไปและที่มา แต่ว่านี่บ่มีแล้ว ว่างจากสิ่งทั้งหลายทั้งปวง ว่างจากสิ่งที่มีอยู่ เห็นอยู่ รู้อยู่ เลยรู้อยู่ซื่อๆ มันนั่นแหละ เหมือนกับรู้ขันธ์ห้านี่ สักวันหนึ่งต้องพัง ต้องตาย เห็นบ่ พ่อแม่ปู่ย่าตายายตาย ธรรมดา นี่จึงบอกว่าเอาความรู้สึกเจ้าของน่ะเด้อ พวกเจ้าพอใจหรือไม่พอใจ มันยังมีอยู่หรือไม่ นั่นแหละ พระอรหันต์วัดกันหม่องนี้โลดวะ เนาะ วัดในตัวเองนั่นแหละ ถึงกิริยาภายนอกเฮาสิบ่รู้กับเพิ่น ด่าวาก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  ยิ้มหัว หรือเฉย แต่ว่าเฮาบ่ฮู้เด้ ภายใน เห็นบ่ล่ะ จั่งซั้นแหล้ว เฮาบ่ฮู้ แต่ว่าสิ่งที่ฮู้ได้คือตัวเฮาเองเด้ แม่นบ่ล่ะ ผู้อื่นบ่รู้ดอก เชิญมึงมาแถม มึงสิรู้ส่ำใด ไผก็ดี เห็นบ่ล่ะ เอาแม่มึงหาความคิดกูพ้อเนาะ เอาแม่มึงว่ากูหวังอยู่หม่องใด เอา แน่ จั่งซั้นแหล้ว คือว่าท้าทายบ่ ต้องบอกว่า วิชาในพุทธศาสนา วิชาธรรมะนี่ เชิญพวกท่านเข้ามาพิสูจน์ด้วยตัวเองเถิดเด้ จักบ่ล่ะ พิสูจน์ด้วยตัวเองเด้ เข้าใจบ่ล่ะ บ่แม่นพิสูจน์เฮา เฮานี่บอกวิธีให้ จั่งซี้จั่งซี้ สิพิสูจน์เฮาก็พิสูจน์โลด มึงสิพิสูจน์เอาหยัง แม่นบ่ซั่น บ่มีเคมีผลข้างเคียงแหม จั่งซั้นแหล้ว จะพิสูจน์เอาหยังในเมื่อพิสูจน์ผู้อื่น แม่นบ่ล่ะ นั่นแหละ ว่าธรรมะนี่เป็นเรื่องของทุกชีวิตสรรพสัตว์เสมอกัน ไม่ใช่เรื่องของศาสนาใดศาสนาหนึ่ง บ่ได้เกี่ยวกับชาติ ชนชาติ ชนชั้น วรรณะพร้อม ชนชั้น เศรษฐี ยาจก วณิพก ขอทาน เห็นบ่ ชนชาติ ฝรั่ง อังกฤษ หรือไทย บ่ได้เกี่ยวกันเลย เกิดแล้วต้องแก่ ต้องเจ็บ ต้องตาย เสมอกันเบิด ผู้ใดนำความจริงนี่เข้ามาพิจารณาใคร่ครวญในตัวเอง เฝ้าสังเกตความคิดเจ้าของตัวเอง ยอมรับในตัวเอง ก็บรรลุได้เหมือนกัน พ้นจากการเกิดได้เหมือนกัน เข้าใจบ่ล่ะ แต่จั่งซั้นล่ะ พ้นได้ มันเลือกอยู่บ่ล่ะ โอ้ย เจ้าศาสนาคริสต์ฝึกบ่ได้หรอก บ่เกี่ยวกันเลย เจ้ายังสิไปถือลักษณะตัวตนอยู่หั่น เห็นบ่ ถือ นั่น เห็นบ่ มันถือ เห็นบ่ อันนี้บ่มีเด้ ธรรมะนี่บ่มีเด้ เพียงคำว่าศาสนาแปลว่าทางเดิน ทางเดิน ทางเดิน ทางเดินคริสต์ ทางเดินพุทธ ทางเดินฮินดู ทางเดินหยังก็ว่าไป บาดนี้คำว่าพุทธะแปลว่ารู้เด้ บาดนี้ เนี่ย มันบ่ได้เกี่ยวกับศาสนาซะด้วยซ้ำ รู้ รู้หยัง รู้ความจริง เนี่ย รู้ความจริงของสัตว์ทั้งหลายที่เกิดมาแล้วก็ต้องตาย นี่ แล้วก็เฮารู้ความจริงในตัวเฮาเอง ว่าเฮายังมีความพอใจและบ่พอใจ ยังมีความหวัง อยากได้นั่นอยากเป็นนี่ เห็นบ่ แต่เฮาก็รู้ในตัวเฮาเอง บ่มีความหวัง เบิด หมดอาลัย หมด บ่มีความอยากได้หยัง บ่เป็นหยังอีก บัดนี้เอาตัวใดมาวัดตนเอง ก็เอาความรู้สึกนั่นแหละ พอใจกับบ่พอใจเกิดขึ้นหรือไม่ นั่นแหละ มันก็ว่าเพิ่นบ่ได้ละอิหยังมากดอก เพิ่นรู้เท่าทันขันธ์ห้า รูปร่างกายนี่เกิดแล้วก็ตาย แต่ของที่สิตายนี่เพิ่นก็บ่ได้หวั่นไหวเด้ เอ้า มันสิตาย เพิ่นบ่ได้คิดหยังเด้ เพียงแต่คำเว้าคำสอนเพิ่นเด้ที่เฮาได้ยินได้ฟังมา บ่ว่าจะเป็นคำเว้าคำสอนพุทธเจ้า หรือพระสาวกทั้งหลาย ไล่มาจนถึงอีพ่อใหญ่บัวพุ้นล่ะ นั่นล่ะ เพิ่นสิตาย เอ้า มันสิไปก็ไป แต่นี่แค่นที่จริงข้างในบ่มีเด้ แต่ว่าปากเพิ่นให้พวกเฮาสำรวมระวัง หรือให้พวกเฮาฝึกซื่อๆ เด้ ที่เพิ่นบอก เอ้า สิไปแล้วเหรอ นี่มัน เอ้า จะไปก็ไปติแน่ ไปก็ไป ไปหม่องใด ไปหม่องใจขาด เพิ่นเบิ่งหม่องที่ ก็อย่าว่าลมหายใจพี้เด้ หม่องเพิ่นเบิ่ง เอ้า สิไปแล้วเหรอ นี่ นี่แค่เพิ่นนำออกมาสอนมาเตือนซื่อๆ เด้ ที่จริงโดยข้างในเพิ่นบ่มี นั่นแหละ เพิ่นบ่ได้ตกใจว่าเพิ่นสิตายเด้นั่นน่ะ หรือเพิ่นสิดีใจว่าเพิ่นสิคืนเด้ มันบ่มี อย่างคำว่าเสียใจ พอใจแล้วบ่พอใจ มันบ่มีเด้ เห็นเพิ่นเทศน์ บางทีเพิ่นก็ด่ามั่ง เพิ่นบ่ได้ด่าเด้ จักว่าล่ะ ตัวตนเพิ่นมันบ่มีแหม เพิ่นละขันธ์ห้าพอแฮงแล้ว ขันธ์สี่และขันธ์ห้ามันบ่มีสำหรับเพิ่นแล้ว มันบ่มี เห็นเพิ่นด่า เพิ่นด่ากิเลสคน คนบ่เข้าใจก็เสียใจด้วย ช่วยไม่ได้ การประมาทพระอรหันต์ ได้รับคือเก่าเด้ มันเจ้าสินั่นก็ตาม เหมือนคนที่ขัดขวางการปฏิบัติธรรม คนปฏิบัติธรรมกับปฏิบัติธรรม แต่ว่าคนละวิธี ผู้หนึ่งขวางกัน บาดเจ้าของมา เจ้าของก็เป็น และเป็นคนยากเด้ ผู้ไปขวางเขานั่นยาก เรียกว่า เขาบ่เคยขวางเจ้าของ นั่นแหละ วิธีใดวิธีหนึ่งที่ฝึกหัดปฏิบัติ กรรมฐานมันมีตั้ง 40 อย่าง ในพุทธโฆษาจารย์เพิ่นรจนาเอาไว้ เพิ่นเขียนเอาไว้ บอกเอาไว้ แต่ว่าถ้าเว้าเรื่องพระพุทธเจ้าตรัสรู้ก็อานาปานสติหนึ่งเด้ล่ะ เนาะ ลมหายใจนี่หนึ่งเด้ แต่ว่าบาดนี้ พวกนี้มาขัดขวางคำบริกรรมพุทโธ พวกนึงว่านามปทะดี พวกนึงอานาปานสติดี แม่นบ่ล่ะ ผู้อยู่อานาปานสติ กับผู้ภาวนาพุทโธ ผู้อานาปานสติ สมมุติยกตัวอย่างซื่อ ภาวนาพุทโธผิดเด้ พระพุทธเจ้าบ่สอน เห็นบ่ แต่ว่าบัดนี้เจ้าของกับบรรลุยากคือกันเด้ ผู้ไปขวางเขา เข้าใจบ่นี่ ผู้ไปขวางเขาบรรลุยากเด้ เพราะมันยึดติด แม่นบ่ ผู้นี้ก็ กูก็ซ่าง กูก็อยู่ในพุทโธ กูบ่หนีจากพุทโธ พุทโธเป็นเครื่องอยู่ จั่งซี้นะ บัดนี้ผู้ภาวนาพุทโธ เขาวางได้แล้ว ผู้นี้ยังวางบ่ทันได้อยู่ เพราะว่าคาติด ยึดติดรูปแบบ ลมหายใจกูต้องอยู่จั่งซี้ เข้าใจบ่ล่ะ ผู้ใดแหน่หยังก็ซ่าง กูบ่เอา กูสิตำหนิไปเบิด นี่ ปฏิบัติกับปฏิบัติขัดกันเอง ตัวเองก็ยังบรรลุยาก ถึงยาก สงบยาก แล้วก็ยอมรับความจริงยาก อยากว่า เป็นจั่งซั้น มันเป็นร้อยๆ อย่างพุ้นเด้ มันบ่น้อยๆ เด้ คือนำมาแนะให้ทุกคนเป็นเครื่องเล่น ทรงฌานเจริญฌาน เพื่อบ่ให้ความคิดออกหนีไปฆ่าสัตว์ตัดชีวิต หรือฆ่าคน ฆ่าทั้งคนทั้งมนุษย์ทั้งหลายแหละ บ่ให้ไปลักของไผ บ่ให้ไปคิดร้าย คือบ่ให้ความคิดออกไปทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่ง ชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ ที่ให้พวกเฮาเล่นอยู่นี่ พวกเจ้าเฮ็ดกระดาษออกจากผ้า ภพภูมิแนวนั้นแนวนี้ เฮ็ดก้อนหิน เฮ็ดนั่นเฮ็ดนี่ ออกไปออกมา ความคิดพวกเจ้าบ่ได้คิดว่าจะไปฆ่าไผ มันเป็นศีลแล้ว เห็นบ่ แล้วมันก็เป็นสมาธิ ตั้งใจเฮ็ดสมาธิ จากวัน มันก็เป็นฌาน คือว่ามันจ้องอยู่ในวิธีเดียวนั้น นั่น ศีลสมาธิอยู่ก็อยู่ในหั่นบ่แฮง นั่นแหละ ถึงว่าเป็นหยังคือให้เล่นอันนั้นอันนี้ไป ทรงอารมณ์เป็นกุศลเบิด บอกแต่ว่ามันเป็นกุศล นั่นแหละ จั่งว่าให้ทุกคนเล่นไปนั่นน่ะ เฮ็ดไปเถอะ อย่ามาว่า อันนั้นผิดอันนี้ถูกล่ะ เนาะ มึงคาผิดคาถูกอยู่หั่น มึงสิปล่อยวางหยังได้จักอย่างเนาะ ยังว่าของเล่น ของเล่นอยู่ ไผก็ดี จะไปหาเหตุผล ยังว่าอยู่ ถ้ายังมีเหตุเจ้าก็มีผล คือไปเกิด ถ้าเฮามันเบิดเหตุแล้วมันก็บ่มีผลหั่นตั๊วเนาะ นั่นแหละ เรียกว่าเรื่องของพระอรหันต์น่ะ เพิ่นบ่ได้ไปละอิหยังมากขนาดนั้นดอกเด้อ เพิ่นรู้เท่าทันขันธ์ห้า เพิ่นรู้เท่าทันร่างกาย เกิดตาย รูป เวทนา สัญญา สังขาร วิญญาณ หาความจีรังยั่งยืนบ่ได้ มันก็แค่อันใดอันหนึ่งเกิดขึ้นแล้วก็แตกดับ เสื่อมสูญสลายเป็นธรรมดา บ่มีหยังจีรังยั่งยืน เพิ่นเข้าใจตัวนี้ เพิ่นยอมรับตัวนี้ บาดสิตายเพิ่นก็บ่ได้ไปคิดสิไปไสเด้ล่ะ เพิ่นก็คอยจ่อเบิ่งลมหายใจหนึ่งเด้ อ้าว สิไปแล้วบ่ ก็อยู่ในลมดับปุ๊บ มันก็จบไปเลยล่ะ เท่านั้นแหล้ว มันจะไปมีหยังมาก ก็เลยว่า เอาวิธีเดียวนี่แหละ เฮาบ่ต้องไปหลายวิธีดอก แต่ว่าของเสริมของเล่น เพื่อเป็นเครื่องอยู่ ฝึกไปเถอะ บาดมันสิตายแล้วมันทั้งเป็นดอก เรียกว่าละอรหันต์ก็เลย ตอนนี้บ่ต้องอยากเป็นดอก เฮ็ดไปเถอะ ตราบใดที่พวกยังมีความหวังคาดคะเนไว้ หาผลมันไว้ ยามใดมันสิสงบ สงบแล้วมันจั่งเห็นดอก นั่นแหละ คือเรียกว่า การทรงฌานเจริญฌานที่บอกอยู่นี่ มันเป็นทั้งสมถะ มันเป็นทั้งวิปัสสนาตีคู่กันไป นั่นแหละจั่งซั้น สมถะ เฮ็ดให้ความคิดของเฮามันนิ่งอยู่จุดเดียว ถ้าเฮาบ่นิ่งอยู่จุดเดียว เฮาสิบ่เห็นอันนั้นเกิดอันนั้นดับ เฮาก็บ่เห็นคนย่างไปย่างมา ย่างมา แล้วก็ย่างหายไปเด้ รู้จักบ่ล่ะ ถ้าเฮาบ่มีแนวหมู่นี้ ย่างมา คุยกันแล้ว เก็บตกใส่อารมณ์ เข้าใจบ่นี่ มันไปฮอดไกลแล้ว กูยังคิดอยู่ แรงกระทบจบไปแล้ว แรงสะเทือนยังมีอยู่ เฮาคิดนำเขา เปรียบเทียบให้ฟังระยะสั้นหรือยาวก็ได้ เรียกว่าแรงกระทบจบไปแล้ว แรงกระเทือนยังมีอยู่ เพราะอารมณ์ความพอใจหรือบ่พอใจมันยังมีอยู่ ถ้าเขามาเว้าในเรื่องที่พอใจ มันก็คิดต่อคิดนำ อยากได้ เห็นบ่ อยากได้แล้วอยากเป็น ถ้าเขาเรื่องบ่พอใจ มันก็คิดต่อ อยากทำลาย แน่ เห็นบ่ จั่งซั้นแล้ว เพิ่นก็เลยให้พวกเฮามีเครื่องอยู่ เขาบอกมาแนวใดก็ซ่าง กูอยู่นี่ กูอยู่นี่ ที่บอกว่ากูอยู่นี่ ลมนี่ หายใจนี่ กับอันนี้ นั่นแหละ น่วงๆ อยู่หัว อยู่หน้าผากก็ว่าไป เขาก็ไปแล้วเด้ล่ะ จบละ เฮาก็สินำมาคิดเฮ็ดหยังนะ ตามลำดับขั้นของไผของมันก็พากันเฮ็ดเอาตั๊ว ก็เจ้าก็อยู่แค่นี้แหละ นี่เป็นเครื่องอยู่ของเฮา อยู่หยัง อยู่ของความรู้สึก อยู่ของความคิด อย่าเอาความคิดไปอยู่กับผู้อื่น แต่อยู่กับผู้อื่นมันก็ประกอบกันขึ้น มันก็ปรุงแต่งกันขึ้น ประดับประดากันขึ้น เป็นเรื่องเป็นราว พอใจกับบ่พอใจ ภพก็เกิด แม่นบ่ล่ะ สิ่งอื่น อย่างอยู่กับรถบ่ อยู่กับต้นไม้บ่ อยากได้เอามาเฮ็ดเฮือนนั่นแหละ ต้นไม้ก็ดี อยู่กับนาบ่ ก็อยากปรุงแต่งแนวนั้นแนวนี้ แม่นบ่ล่ะ อยากปรับจั่งซั้น มาปีหน้าใส่เข้ากันนา หรือว่าเด้ โอ้ย ไฮ่นั่นบ่งามเว้ย เอาอันนั้นเอานี้ไปใส่กันนา แม่นบ่ล่ะ แน่ เจ้ายังเอาอยู่ จั่งว่าภิกษุนักบวชมีโอกาสแล้ว เอาเต็มที่ บ่ต้องไปบรรลุในความที่ไปเฮาจดจำมาดอก อยู่กับลมไปได้แล้ว ก็อยู่กับอุณาโลมหรือปีติได้ เป็นเครื่องอยู่ อยู่ไปซ้ำตาย มันมีอยู่แค่นี้หนึ่งดอก บัดตายแล้วมันเป็นดอก ตอนที่เป็นอยู่บ่ต้องเป็นหยังดอก เอาตัวเองนั่นแหละ คิดวัดตัวเอง เอาความรู้สึกตัวเอง เขามาย้องอันนั้นอันนี้ เขา ความรู้สึกมันดีใจเนาะ บัดเขามาด่าเด้ซั่น ใส่เขา นี่ตัววัดตัวเอง เข้าใจบ่ล่ะ เอาอารมณ์ความรู้สึก ความพอใจและบ่พอใจนี่เด้ ถ้ามันเฉยแล้วมันก็ปล่อยแล้วตัวนั้น มาด่ามึงจะมาว่ากูโคตรพ่อโคตรแม่งด้วยก็ซ่างแล้ว กูจะให้มึงว่าจนเลือดหัวมึงออกพุ้นเนาะ เว้าโลด เว้าให้กูเว้าจนเลือดแตกปากแตกดังออกพุ้นเนาะ จนผูกคอตายพุ้น กูก็ซื่อๆ อยู่นะ ย้องก็ย้องเข้าไป กูก็ซื่อๆ คือเก่าแหละ ชีวิตนี่เลยเหลือไว้แค่สร้างประโยชน์ เข้าใจบ่ล่ะ เหลือไว้แค่ว่าสร้างประโยชน์ เป็นคติ เป็นแนว เป็นแบบ เป็นตัวอย่างให้ผู้อื่นเฮ็ดนำซื่อๆ แต่ว่าก็บ่ได้หวัง เฮ็ดบ่เฮ็ดก็ซ่าง แม่นบ่ล่ะ ซั่นแหล้ว อันใดมันเป็นประโยชน์เฮ็ดไป เฮ็ดไป เฮาเคยเอาของโลกมากินมากแล้ว บ่ว่าเฮาสิเอาปูปลากุ้งหอย ปูปลาช้างม้าวัวควาย หมูเห็ดเป็ดไก่มากินเบิดแล้วของโลก บัดนี้กูสร้างคืนให้เขามั่ง แม่นบ่ล่ะ จั่งซั่นแหละ หลายๆ อย่าง เฮาเคยเที่ยวถนนหนทางที่ผู้อื่นสร้างไว้ก่อนแล้ว บัดนี้กูเฮ็ดเองมั่ง เข้าใจบ่ล่ะ แล้วก็เป็นตัวอย่างให้ผู้อื่นได้มีส่วนร่วม คอยซึมซาบทีละเล็กละน้อยไป หลายอันที่เฮ็ดอยู่นี่ก็มันสิเสียดายว่าตายแล้วมันบ่ได้เฮ็ด เข้าใจบ่ล่ะ บัดนี้พวกยังไปคิดละเลิงหลงเล่นไปอยู่นั่นก็ อ้าว สูบ่คืนสมบัติแก่โลก สูบ่คืน สูก็เที่ยวมาเวียนเอาในสมบัติของโลก สมบัติของโลกก็ทุกข์นั่นแหละ จะมีหยังวะ เขาเจ้าว่าใหญ่สูงสุดแล้วก็คือเป็นเจ้าฟ้ามหากษัตริย์แม่นบ่ ป่วยบ่ ป่วย พลัดพรากจากสิ่งที่รักบ่ ปู่ย่าตายายเพิ่นก็ตายคือกัน บ่มีผู้ใดอยู่ดอก แน่ ลูกหลานเขาเจ้าตายบ่ ตาย ลูกหลานเขาเจ้าเวลาป่วยก็ไปเฝ้ากันอยู่คือเก่านั่นแหละเนาะ แน่ สมบัติของโลกคือสมบัติทุกข์เด้ เนาะ ถ้าพวกใดบ่มีธรรมะ มันบ่มีทางออกจากกองทุกข์นี้ได้ดอก แล้วสำหรับเฮานี่ โลกไม่ได้มีไว้แบกเด้ รู้จักบ่ล่ะ โลกเฮามีไว้เหยียบเท่านั้นหนึ่งเด้ แต่หลายๆ คนที่บ่มีธรรมะ โลกมีไว้แบก แม่นบ่ซั่น มีไว้แบกจริงๆ นั่นแหละ เราจึงทำประโยชน์ใดๆ ก็ซ่าง บ่ได้สนใจว่าไผสิยกย่องสรรเสริญหยัง บ่ต้องสนใจนะครับ คำว่าด่าเฮาสิเอามาเฮ็ดหยัง แต่คนย่องเฮาก็ยังบ่เอาอยู่เนาะ จั่งซั้นแหละ เฮ็ดไปจั่งซั้นแหละ เฮ็ดไปซ้ำตายหนึ่งเด้ เพราะว่าตายแล้วบ่ได้ทำ ทำไปซ้ำตาย แม่นบ่ล่ะ เศรษฐีมหาเศรษฐีใดก็ซ่างเถาะนา มันก็ป่วยแม่งคือเก่าล่ะ ไผก็เลยเนาะ ลูกเศรษฐีบ่ป่วยบ่ ตัวเศรษฐีเองมันบ่ป่วยบ่ เงินทองมันหลายๆ มันเอาไปแม่มันหยังได้เดี๋ยวนี้ แม่นบ่ซั่น คือบ่สร้างประโยชน์ไว้ให้คนเว้าถึงความดีเฮาจักปีแหน่เนาะ ก็บ่เว้าโดนดอก ตั้งแต่ลูกหลานเจ้าของแท้ๆ ยังเว้าบ่โดน ตายคือเก่าแหละ ไผก็ดี แต่ความดีที่เป็นคติตัวอย่างที่เว้ากันมาตลอด คือคำว่าพุทธะ คือธรรมะนี่ พระพุทธเจ้าองค์นั้นองค์นั้นที่นั่นนะ เฮาบ่ จักเฮาไปเป็นขี้ไก่เดือนตักแท้ทางใด พระพุทธกัสสปะ เฮาก็ได้ยินอยู่ซั่น ว่าพุทธเจ้า กกุสันโธ พระโกนาคมนัสสะ ปู๊น โอ้ย พระทีปังกร พระสนังกร เพิ่นไล่มาก็ยังพอได้ยินอยู่เด้ ทั้งๆ ที่มันจักอสงไขยแล้วเด้ แล้วก็ความดีบุคคลผู้ประเสริฐสูงสุดในไตรโลกธาตุ เฮ็ดตัวอย่างจั่งซั้นสิบ่ดีกว่าบ่ เนาะ เฮาบ่เคยเห็นหน้าเห็นตาเขาเจ้า หูเฮาได้ยินเสียง เฮาได้เห็นถูปารวัตถุ อันเป็นเครื่องบูชา สักการะบูชา ถูปารวัตถุ ภาพวาด จักว่านี่ ภาพเจดีย์ นั่นแหละ สักการะบูชา ทั้งๆ ที่บ่ฮู้จัก แต่ความดีที่เพิ่นพาเฮาเฮ็ดนะ แล้วเฮาก็เฮ็ดตามนี่ บูชาอันสูงสุดคือการปฏิบัติตามเด้ เพิ่นบ่อยากได้ดอก ดอกไม้ของหอม แต่ว่าก็ต้องเริ่มจากหม่องหั้นซะก่อน คือว่ามันก็เริ่มจากการให้ทาน เริ่มจากการทานของนอกกายซะก่อน จนถึงว่าสิ่งที่พระศาสดายกย่องสรรเสริญคือการปฏิบัติบูชา แปลว่ากระทำตามเด้ บูชาแปลว่ายินดีกระทำตามด้วยความเคารพเด้ บ่แม่นเอาดอกไม้ขึ้นหิ้งพระ บ่แม่นดอกไม้เหน็บหัวบันได บ่แม่นเอาน้ำหอมไปทาไปอาบพระพุทธรูป เข้าใจบ่ล่ะ พระพุทธคนก็เหมือนกัน พระสังฆคนก็เหมือนกัน บ่ว่าตัวสังฆรูป นั่นแหละ เป็นธรรมดาล่ะ แนวมื้อนี้ ค่อยๆ สร้างไป คือว่าถูปาระหะบูชา ก็สามารถนำคนขึ้นสู่สวรรค์ได้ ถ้าจิตสุดท้ายไปคิดถึงตรงนั้น เด็กน้อยเลี้ยงงัว ได้ดอกหูช้าง มันคิดถึงเจดีย์ของพระพุทธเจ้ากัสสปะ ในระหว่างก่อนจะถึงบ้าน มันเสือกถืกงูกัดตาย จิตมันตั้งไว้ เห็นจักบ่ จิตมันตั้งไว้เด้นั่น มันไปตั้งไว้ว่ามันสิเอาไปบูชาแล้ว เข้าใจบ่ ภาพจำ ภาพจิต ภาพจำในหั้น แต่ในขณะที่งูกัดตาย มันก็เจ็บปวดดิ้นรนเป็นธรรมดา พอตาตายปุ๊บ มันไปขึ้นสวรรค์จั่งซี้ จิตสุดท้าย หลายอันหลายอย่าง ที่พวกเฮาบ่เข้าใจ ว่าเฮาบ่ได้ศึกษาเต็มที่คือว่านั่นแหละ บูชาพระพุทธรูปจั่งซี้ หรือพวกหนึ่งบอกว่าพุทธเจ้าบ่ให้สร้างพุทธรูปจั่งซี้นะ ให้หรือบ่ให้ก็ช่างเถอะ เฮาก็วางมันทั้งหมด อันใดที่มันน้อมนำ มันเกิดเป็นความสบายใจ เป็นบุญ คือความสงบเย็น มันต้องทำไปเถอะ ตำราก็มีบันทึกไว้ คนที่สร้างพระพุทธรูปองค์แรกก็คือพระเจ้าปเสน นั่นแหละ พระเจ้าปเสนสร้างตอนพุทธเจ้าเสด็จดาวดึงส์ นั่นแหละ เป็นจั่งซั้น ก็มีในหั้นแหละ บัดนี้ ถ้าสิเว้าก่อนหน้านั้น พุทธเจ้าเฮาสมัยเสวยชาติเป็นโพธิสัตว์ สร้างบ่ สมัยเป็นพระมโหสถสร้างบ่ล่ะ เพิ่นเจาะทางเพื่อสิไปตีเมืองหยังล่ะ วิเทหะหยังนั่นล่ะ เมืองเวเทหะหยังนั่นล่ะ นั่นแหล้ว สลักประสูติตรัสรู้ปรินิพพาน สลักภาพมา สลักภาพสวรรค์หกชั้น สลักภาพพรหมโลก 16 หรือ 20 16 บ่ 20 ตัว 20 บ่มี สลักต่างๆ ไหลมา นั่น บางทีในชาติหนึ่งเกิดเป็นคนทุกข์คนยาก เห็นพระพุทธรูปองค์ นิ้วขาด นิ้วหักไป เอาดินไปปั้นใส่ ด้วยอานิสงส์การสร้างธูปะระหะบูชาอันนั้น รู้จักบ่ล่ะ พระสถูปเจดีย์นั่นแหละ เอาไปนิ้ว เกิดสั้นไปเกิดเป็นพระอินทร์ ชนะหมู่มารได้แค่เอานิ้วมือซี้เอานี่ก็ได้ มาเกิดเป็นกษัตริย์ในเมืองคน ในเป็นพันชาติพุ้น เกิดเป็นพระอินทร์ 36 มันก็เกิดเป็นกษัตริย์อยู่พันชาติ การต่อสู้ในการรบบ่ได้ใช้กำลัง แค่เอานิ้วมือซี้เอาเลย จั่งซี้ก็มีนะ นั่นแหละ ธูปะระหะบูชา บูชาพระสถูปเจดีย์ทั้งหลาย อันเป็นเครื่องสัญลักษณ์ในของบุคคลผู้กระทำคุณงามความดี อันเป็นตัวอย่าง เรียกว่าธูปะระหะบูชา เฮาบูชาเฮาบ่ได้ มันก็เกี่ยวเนื่องกับวัตถุคือเก่าตั๊วเนาะ คนกับวัตถุเด้ล่ะ พระพุทธเจ้ากับวัตถุเด้ล่ะ ที่ออกมาเทศน์แสดงกัน แม่นบ่ล่ะ ก็ใช้ความหมายต่างๆ คือคำเว้าออกมา เฮาจั่งเข้าใจกันได้ ก็อาศัยวัตถุนั่นแหละ เหมือนกัน เฮาบ่ฮู้จักว่าพระพุทธรูป หรือว่ารูปร่างพระพุทธเจ้าเป็นจั่งใด ก็ซ่างเพิ่นหยัง ตั้งแต่กกโพธิ์ซื่อๆ เพิ่นก็ยังให้เป็นเครื่องบูชาได้แหมเนาะ ต้นไม้ต้นโพธิ์นี่แหม ซั่นตั๊ว ผ้าเหลืองมื้อนี้ อันเป็นธงชัยของพระอรหันต์แหม แน่ แหละ อันใดที่มันเฮ็ดแล้วเฮาสบายใจ แล้วก็เป็นที่บ่ทำลายเบียดเบียน เอาโลดเนาะ แต่สิเว้าถึงการสร้างพุทธรูปมีมาก่อนพระพุทธโคดมสิเกิด แม่นบ่ซะ สมัยเพิ่นเสวยชาติโพธิสัตว์เป็นพระมโหสถ เพิ่นแกะสลักรูปของพระพุทธกัสสปะได้เห็นได้ซะ แม่นบ่ บางชาติก่อนหน้าพระพุทธเจ้าองค์นั้นอีก ปั้นนิ้วมือก็ปั้น ก่อนหน้านั้นอีก สร้างพระเจดีย์ ก่อนหน้านั้นอีก โอ้ย ปานใด นั่นแหละ แต่ว่าสิ่งทั้งหลายปวงบ่ควรยึดมั่นถือมั่น อันใดที่เฮาเฮ็ดแล้ว เกิดความสบายใจ ไม่เป็นไปเพื่อความเบียดเบียนทำร้ายผู้ใดผู้หนึ่ง ชีวิตและทรัพย์สิน เฮ็ดเลย เอาแล้ว บางคนบ่ได้เข้าใจว่าพระนาคเสนสร้างกับพระมิลิน แม่นบ่ล่ะ จั่งซี้ พระเจ้าปเสน พระสลักไม้มาจากไส ตะกี้บ่ได้มีทองคำหยังมาปั้นปานใดดอกนา เขาก็เอาต้นไม้ต้นจันแดง เห็นบ่ ของเก่าๆ ตะกี้ พระสลักไม้เนาะ จักสิไม้หยังแล้ว บ่ได้ว่าแต่ไม้จันแดง จันขาว จันหอมเด้ ต้นดู่ก็สลักได้ตั๊ว แม่นบ่ซั่น นั่นแหละ ก็มีที่มาแต่พุ้นล่ะ แต่พระเจ้าปเสนสร้างองค์ใหญ่เท่าองค์จริงนั่นตั๊ว ในตำราก็มีอยู่ อรรถกถา มันเขียนไว้นั่น นะ พระอานนท์ก็ยังถาม พระอานนท์ถามพระพุทธเจ้า ว่ามีอานิสงส์หยังบ่ ก็มี ตถาคต อันเป็นกายเนื้อนี้ ย่อมมีความเสื่อมสลายแตกทำลายเป็นธรรมดา หลังจากนั้น ตัวแทน อันเป็น ถึงจะเป็นธูปาระหะ เป็นเครื่องแสดงหรือเป็นเครื่องเคารพบูชา เป็นวัตถุแทนกายเราตถาคต เรียกว่าธูปาระหะ จักว่า สถูป สถูปเจดีย์มื้อนี้ อันนี้แหละสิเป็นเครื่องสืบแทนโดยเป็นวัตถุ อยากว่าล่ะ เว้าแต่เรื่องนิพพาน นิพพานเอาแม้ สู่ปฏิบัติได้จั่งใดเนาะ จั่งซั่นล่ะ แต่มันแม่นหยังนิพพาน นั่นแหละ จั่งว่า ที่เว้ามานี่คือ บ่อยากให้ไปยึดมั่นถือมั่น ว่าคำพูดของใครถูก คำพูดของใครผิด สิ่งทั้งหลายทั้งปวงนี่ไม่ควรยึดมั่นถือมั่น จักบ่ล่ะ อันใดที่เป็นเครื่องน้อมนำ ทำให้คนเป็นคนที่สร้างประโยชน์ได้ ทำไปเถอะ เข้าใจบ่ล่ะ บ่ให้เขาไปยึดว่าอันนี้เป็นพุทธวจนะ อันนี้เป็นอรรถกถา อันนี้บ่ต้องไปสนใจ ตายเท่ากันล่ะ เนาะ บ่ต้องไปสนใจตัวนั้น อันใดก็ได้ เรียกว่าธรรมเหมือนกัน คำสอนของใครก็แล้วแต่นี่ ถ้ามันทำให้ปล่อยวาง นั่นคือธรรม เข้าใจบ่ล่ะ นั่นคือความจริง บ่ได้ไปเกี่ยวต้องว่าต้องคำคนนั้นคนนี้ ก็คายึดอยู่หั่น มันหยังสิปล่อยๆ วางนะ เหลือโตนคนที่เขาไปยึดคำคนนั้นคำคนนี้ อยากบ่ล่ะ สงสาร อยากว่าสงสารบ่เดี๋ยวนี้ หรือฮู้จักแต่ข้าวสาร ธรรมของใครก็ช่าง บางองค์เพิ่นก็บ่ได้ นกจิกปากก็ยังบรรลุอรหันต์ได้แหม แม่นบ่ อันซั่นแหล้ว เดินไปตามถนน ใบไม้หนึ่งหล่น เขาเจ้าก็จั่งน้อมเข้ามา กูก็อยากเป็นอย่างนี้เหมือนกันนี่ ใบไม้มันหล่นลง ไผสอน ก็ธรรมชาติตั๊วเนาะ นั่นแหละ ที่เว้ามานี่ เพื่อบ่อยากให้ทุกคนเข้าไปยึดมั่นถือมั่น คำของไผก็ซ่าง ธรรมะนี่ มันเกิดก่อนพระพุทธเจ้า ซึ่งมันมีอยู่แล้ว พุทธเจ้าองค์ใดเกิดมาก็ซ่าง ก็เอาธรรมชาติ เอาความจริงนี่ออกมาแสดง บ่ได้เอาคำเว้าของไผ แต่ว่าเอาธรรมชาติ ก็เลยว่าจะปล่อยออกเสีย คำพูดใครก็ตาม ถ้ามันทำให้ปล่อยวางได้ นั่นแหละคือธรรมะ เข้าใจว่าคือความจริง คำว่าธรรมะคือความจริง ความจริงที่ทำให้ปล่อยวางได้ จักว่าล่ะ บ่ให้เขาไปยึดในไผ ไม่คำไผ แล้วเขาก็บ่ได้ไปว่าให้ไผอีกเด้ ว่าให้คนที่กำลังยึดอยู่นั่นแหละ ปล่อยออกซะ เมื่อไหร่ที่เธอมี เข้าใจบ่นี่ มีหยัง ก็มันมีที่ตั้ง ก็มันมีความเข้าใจว่า สิ่งนี้ถูก สิ่งนั้นไม่ถูก สิ่งนี้เท่านั้นจริง สิ่งนี้นี่ไม่จริง จริงหรือบ่จริงก็ซ่าง ปล่อยแม่งเบิดนั่นแหละเนาะ มันบ่มีอิหยังจริงจักอย่างดอกนะ ถ้าคนที่มันปล่อยแล้ว ก็เว้าอยู่เรื่อยๆ บ่มีดอกพระพุทธ บ่มีดอกพระธรรม บ่มีดอกพระสงฆ์ เอา เจ้าสิให้มันมีเฮ็ดหยัง ถ้าเจ้ามีเจ้าก็ไปเกิดกับสิ่งที่เจ้ามีตั๊ว แม่นบ่ล่ะ เมื่อไหร่ที่เธอมี จิตเธอย่อมมีที่ตั้ง เมื่อมีที่ตั้งแล้วย่อมมีความปรุงแต่งนึกแสวงหาให้เป็นไป แน่ เมื่อนึกแสวงให้เป็นไป อารมณ์ย่อมเกิดขึ้นได้ นั่นแหละทิฏฐุปาทาน สีลัพพตุปาทาน อัตตวัตถุปาทาน เป็นเหตุปัจจัยให้มันเกิดภพ คือความรู้สึกทั้งหลาย พอใจมั่งไม่พอใจมั่ง ถ้าอุเบกขาก็เป็นแค่พรหม แน่ ก็ไปจั่งซั้น บ่ล่ะ เกิดในภพต่างๆ ในกามภพ รูปภพ และอรูปภพ แน่ เมื่อมีความเกิดแล้วก็ต้องมีความแก่ ความเจ็บ และความตายเป็นธรรมดา แน่ ชาติ ชรา มรณะ โสกะ ปริเทวะ ทุกขะ โทมนัสสุปายาสาปิ หรือสิเอาบาลี แม่นบ่ล่ะ อวิชชาปัจจยา สังขารา สังขาราปัจจยา วิญญาณัง วิญญาณปัจจยา นามรูปัง นามรูปปัจจยา สลายตนะ สลายตนะ เอาไง พวกเจ้าแปลได้บ่บาดนี้ แล้วซาด แปลได้ถึง 2,500 อย่าง บ่ได้เว้าเล่น บ่ได้เว้าเอาชนะเด้ เฮาเฮ็ดกบกันเรื่อย กบกันเรื่อยเด้ เหตุและปัจจัยทั้งหลายให้สัตว์เวียนว่ายตายเกิดนะ เพราะมีอวิชชาเป็นปัจจัยจึงมีสังขาร เพราะมีอวิชชาเป็นปัจจัยจึงมีวิญญาณ เพราะมีอวิชชาเป็นปัจจัยจึงมีนามรูป เพราะมีอวิชชาเป็นปัจจัยจึงมีสลายตนะ เพราะมีอวิชชาเป็นปัจจัย ไล่กบไปทีละอันทีละอัน เข้าใจบ่นี่ บ่ได้เว้าเล่นเด้ เป็น 2,000 อย่างนั่นน่ะ เว้าจริงๆ นี่แหละ เอาฮอดสมุดปากกาพุ้นล่ะมาเขียน เขียน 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 พุ้นแล้ว บ่ได้เว้าว่าเพื่อเอาชนะกับไผ แต่ว่ามันลงใจ เข้าใจบ่ล่ะ มันลงในสิ่งที่ตัวเองหมุนวนอยู่ในนี่ เป็นธรรมจักร เป็นธรรมจักร นั่นแหละ เป็นความเวียนรอบของมันเอง ปฏิจจสมุปบาทมันของธรรมดา คนที่แค่รู้แจ้งแค่ 120 นัยยะนี่ก็แตกฉานแล้ว แต่เฮาหมุนรอบแม่งเบิดทุกโลกนั่นละ ในอดีตเท่านี้ 30 ในอนาคต 30 ปัจจุบัน 30 บวกกันเข้าไปที่ละ เป็นเท่าใด เป็น 108 108 ก็บวกอดีตมั่ง อนาคตมั่ง ปัจจุบันมั่ง แล้วก็บวกของจักรวาลต่างๆ มั่ง มันก็หลายนั่นตั๊วเนาะ โอ้ย เว้าแนวคนบ่ฮู้จักหยังเนาะ บอกให้ตาสินฟังว่าเนี่ย สมองหินมันสิไปคิดหยังออกได้ พวกเฮาบ่ต้องรู้หยังมากดอก เอาส่วนที่ตัวเองพอวางได้ ลมหายใจนี่กับอุณาโลมเนี่ย พอละ ตายก็บ่ได้เกิดดอก แต่มันตายในลมหายใจได้ บ่เกิดเด้ มันบ่มีความคิดไปหาไผเด้ล่ะ แม่นบ่ล่ะ เดี๋ยว เอา สมาทาน